স্যার, বইও, বইও। অ্যাসিস্ট্যান্ট। যাও চাইন, নাই নি, রুগী উগী নাই নি কুনু? দেখিয়ার। ডাক দেও না, কও না। ও দাঁত ফালাইতায় নি, দাঁত ফালাইতায় নি, দাঁত? আইন স্যার, আইন, আইন, পাইমু, রুগী পাইমু, আইন। ও দাঁত ফালাইতায় নি, দাঁত ফালাইতায় নি, দাঁত? দাঁত ফুকুড়া দাঁত থাকলে ওটা ফালাইমু, বুঝছো নি? ও, দাঁত খাওরা দাঁত অইলে দাঁত, দাঁত। খালি দাঁত ফালাইতায় নি, খাওরা দাঁত। চাচা, ই বেটা আতুর অইলা কিলা? আতুর নায় রে বা। এই ডাক্তার, ডাক্তার। ও দাঁত ফালাই, আমার দাঁত ফালাই, দাঁত ফালাই। যাও রে, কিওর দাঁত ফালাইতায়? ও আমরা মানষর দাঁত ফালাই। মানষর দাঁত ফালাইতায়, আমার দাঁত ফালাইতায় নি? দাঁত ফালা আছে নি কুনু? না, আমার দাঁত নাই। বুঝছো না আপনে? আমরা বেমার অইলে যদি ও দাঁতর বেমার আইছে, তাইলে দাঁত ফালাই মানষর। তো অলা কইতায়, ডাক্তার নি? আছে নি, এটা রুগী আছে নি, ডাক্তার? আমার লগর এগু তো আছে, খুব কষ্ট করে দাঁতর লাগি। বাড়ি কানো? ও সামনের বাড়ি। এটা নি? ও টিনালা বাড়ি। আচ্ছা। দাঁত ফালাইতায় নি, দাঁত ফালাইতায় নি? ও, এরে, ডাক্তার সাব, হ্যাঁ। রুগী পাইলিছি। রুগী এগু পাইলিছি। একটু বিল বাড়াই লইও। ওই না, বিল বাড়াই লওয়া লাগবো, আইজ তো আর রুগী নাই। ও, আতিয়া সারা আছে আমার টাইম। চলো। ও, আছে না? দাঁত ফালাইতায় নি, দাঁত? হ্যাঁ। ও টিনালা বাড়ি নি? ওই, কইলে তো টিনালা বাড়ি না নি? ও বাড়ি যাই কি? ও বাড়ি গিয়া খুঁজে গিয়া ডাক। স্যার, স্যার, একটু বিল বালা করি বাড়াই ধরিও, হ্যাঁ? ও, বিল বাড়াই ধরমু, ইটা ডাক্তার দিবার দিও নাই। হ্যাঁ, দাদা ঘরো আছইন নি, দাদা? কিতা অইছে? আইন দাদা, নমস্কার দাদা। নমস্কার। কিতা অইছে? কিতা, তুমি তো ভিক্ষু আইছো নি, ভিক্ষু নিতায় নি? চাউল দিতাম না পয়সা দিতাম? ওই আর আমরাও তো আইছি দাঁত ফালাইতাম। কিতা কইলে? দাঁত ফালাইতায়? ওই, ওই, আমরা আইছি দাঁত ফালাইতাম। দাঁত ফালাইতায় না নি? ওই, ওই। দম লাগো, আমি আইয়ার। ওই রে, ওই আরে রে। হ্যাঁ, স্যার। ওগে দাঁত ফালাইতো, বুঝছো নি? স্যার, দাঁত ফালাইতো। রেডি অই যার। না স্যার, ইগু দেখছি যে গুসা করছে স্যার, ইগু না, না, ইটা যন্ত্রণায় রে বা, ইটা বেটা জারতো পারের না যন্ত্রণায়। এর লাগি দাঁত ফালাইতো। ও, আমি কই গুসা করছে, লাঠি উঠি আছে না? না, না, না। ও, তে তো স্যার, একটু বিল বালা করি বানাইও। আইন দাদা, আইন, তাড়াতাড়ি আইন। তোমরা আইছো নি দাঁত ফালাইতায়? দাদা। এই, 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 লইয়া, লইয়া তো জলদি রে বেটা। যা রে বেটা, যা, বাঘ, বাঘ। কি দাঁত লইয়া বার অইছে? ইয়াল্লা। কিতা খোয়া খোস রে বেটা? আমার দোষ। সুন্দর অইলে বুঝাইয়া কইতে নে বুলে, আমরা ইয়াল্লা। দেখরায় নি, তারা কত বড় নবাব। আমার বাড়িত যাইতরা, কইতরা আমার দাঁত ফালাই দিতা। বাঘিলা আইছইন যে চিন পাইছইন না কানো আইছইন। ইতারে কুনুকে দেখাইয়া দিলু নি বাড়ি। হ্যাঁ? একবারে টুকরাই দিলাম। দাঁত লইয়া কিতা করতায় মনে হয়? আরে খান থাকি আমি আরো কই মনে করি ভিক্ষু করাত আইছইন। কান্দো করি লইয়া, আতুর মানুষ এগু লইয়া আইছে। আইয়া আমি মনে করছি ভিক করতো, কই আর চাউল নেও তো চাউল দিতাম না, পয়সা দিলাইমু। আমার এখন দাঁত ফালাইতো আমার। ও অত বড় মানুষ ইগু, এক 15 কেজি অইতো না। হে আইয়া কর আমার দাঁত ফালাই দিতো। চিন্তা কররায় নি? ধরতাম পারছি না, আইজ নাই। একবারে দাঁত তো ফালাইলাম মনে, আর ঠেং এখান কাটি লিলাম মনে। তুমি মনে করছো নি তুমার দাঁত ফালাইতা করি তারা বাড়িত আইছইন? আসলে ইলা নায়, এরা মনে করে ডাক্তার। আমি ও 3-4 দিন আগে হুনছি হগাঁও তোলা গিয়া মানে মানষর দাঁতো ফুকু কইন না নি। তে ওলা দাঁত যুদি কেউরর থাকে, ফুকে খাইয়া যুদি দাঁত ভাঙ্গি যায়, দাঁত জি অই যায়, তে ওটা তারা দাঁতর চিকিৎসা করইন। তুমি আউরি ভুল বুঝছো, যাও ঘরো যাও, দাঁত লইয়া বেটারে কাটি লইতায়। ও, তারা দাঁত ফালাইন নি, ওলা গাঁওয়ে গাঁওয়ে আটি আটি গিয়া দাঁত ফালাইন লাগে নি? তা বাইরা ডাক্তার আইছো। বাইরা ডাক্তার? ও, ওটা লাগি তো তারা তে তো চেম্বার খুললা নাকি? চেম্বার খুলিয়া বাড়ি গ্রাম বইলা না। যেছা মানষে দাঁতর ডাক্তারর লগে কত সমস্যা কররা। তারা ইতা অ্যাডভার্টাইজর লাগি গাঁওয়ে গাঁওয়ে আইছইন। পরে পরবর্তী চেম্বার খুলিয়া বইবা। তুমি তারারে দেখছো না, ই যে সান্ডুল মুখা একে কান্দো লইয়া ঘুরের। বুঝছো নি? কান্দো লইয়া আলে ঘুরের। ওরকম মানষে ইতা করইন নি? ঠিক আছে, অইবো, যাও। আচ্ছা, যাও। যাও। দাঁত ফালাইতায় নি, দাঁত ফালাইতায় নি, দাঁত? দাঁতো ফুক টুক অইলে রে বেটা। আমরা ওখানে দাঁত ফালাই। ইটা আছইন নি, রুগী আছইন নি? আছইন, তোমার চাচা আছইন। তে আরো বাও, আও, আও, আও। তান দাঁতো বেদনা নি? আও, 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 রুগী আও। পাইলিছি, স্যার, পাইলিছি। তার তে তোর চাচা নি রে বেটা? তোর চাচা নি? ওই। ওইটা আমরা বালা করি দিমু। ও নু তান চাচা এখন দাঁত ফালাইতা কইছে। ও, তো হে লইয়া আইছে। আইন, আইন। ঘরো আছইন তো নি? আও, আও, আও। খালি সিক্স ইল্লানি। হ্যাঁ? সিক্স ইল্লানি। কই, বাড়ি ওখান নি? ওহো। বইতাম নি? তে দিও, আপনার চাচা গেল ইয়াই। আর বইন। রুগী কিতা বাড়ি নি? ও, স্যার বইন। বইন। আচ্ছা। আপনিও বইন। তুই আগাই যান, বইন। মাঝে খবর চবর আছে না? যাও। চাচারে কই আইতা? চাচারে কই আইতা, যাও, যাও। তে মন তো বালা করিম, স্যার। কি অইছে? এনে দাঁতো বাক্কা আগে মনে বেদনা। বাক্কা আগে থাকি। ইতা কুনু বহুত জাগাত ডাক্তার দেখাইছইন, আরাম অইছে না। ইতা আমরা স্যারে ইতা সব কমপ্লিট করি দিবা। কুনু অসুবিধা নাই। না। দেখবা, দাঁত মানে একদম পুরা ঠিক করি দিমু। আপনারা নি দাঁতর ডাক্তার? জি অয়, জি অয়। আপনার দাঁতর বেমার আছে, দাঁত ফালাই। ও আচ্ছা, ওটা লাগি তো বেটায় দেখছি দাঁত লইয়া বার অইয়া, আপনার দাঁত দিন বেটায় কাটিল। ওহো, বাড়ি না নি? ও বাড়ি। স্যার, দেখছো নি? ওই, আউরি খোয়া তো গন্ডগোল করলাই, বুঝছো নি? আউরি আন্দো কইছে, দাঁত ফালাইতাইন, দাঁত ফালাইতাইন। ও বেটা তো কুদাম করি বারে। বুলে, আমরা দাঁতর ডাক্তার। বুঝাই ফালাইয়া কইতে পারে না। আমি বেটারে বুঝাইয়া দিছি, কইছি, ওই, তারা বাইরে থাকি আইছইন, ও হদিনও দেখছি আমি হগাঁও তোলা গিয়ে কররা। মারিল স্যার, মারিল। ওই, মারলো না তো, জান বাঁচিছে, আমি ওটার লাগি জলদি কইছি। ও দাদা, দাঁত লইয়া বাড়ি ঢুকি বেটায়। কি জানো? না, দাঁত লইয়া বাড়ি দা। কই দাঁত ফালাইতে, দাঁত আমরা তো ডাক্তার রে বা, আচ্ছা, এটা তো যাই। তুমি তো আগে রুগী লিয়ে যাও, যাও, যাও। বও, দাদা বউক্কা। আমরা তো রুগী চেক করতাম। ও স্যার, রুগী আইছে, রুগী আইছে। ও আরাম অইযিবো, আরাম অইযিবো। তাইন নি, তাইন নি, তাইন নি রুগী? ও ভাই, ও ভাই, ও ভাই, ও ভাই। ভালা করি বও, ভালা করি বও, স্যার, ভালা করি বও। আমার দাঁত নিলোগি রে। না, নিতো না, তোমরা ওই যা সিনকারি দের। বয়স্ক মানুষ কষ্ট কররা। ও দেখউক্কা, দাদা। ইস, ইটা ও নি, দেখি, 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 আচ্ছা, আচ্ছা, একটু সরো আছে, আচ্ছা, সরো আছে, দেখি। ইস। দেখি। ইস, ও সাইডে নেন। ও, ইস। দাদা। ইস, ফুকে খালি তুর তুর করতরা। দাদা, ভিতরে। দাঁতর আস্তা ভিতর নাই। নাই, না নি? দাঁত ফালাই লাগবো না, স্যার। দেখি, আ করো, স্যার, আ করো। আস্তা ভিতর নাই। আচ্ছা, আচ্ছা। অ্যাসিস্ট্যান্ট। আতিয়ার বার করো, স্যার। আতিয়ার বার করো। স্যার। বেতালা দিও। ইটা ওই দিব কি? স্যার, বান্ধিলে। না রে, দেখো, বেটা এমনে লড়িতে পারে না, খান্তাই দৌড়িয়া যাইতো বেটা। মানে ডরায় যদি? না, ডরাইতো না। মানুষ আপনি বই, স্যার। ওই স্যার, হাত তুলো, স্যার, হাত তুলো, স্যার, হাত তুলো, স্যার। জি, বার করো, স্যার। Sir. Sir, ও তো ওগু চাই দিলাম, স্যার, না নি? না, ওগু তো ধরা লাগবো। ধরা লাগবো না, স্যার? অয়। আর ওগু দিয়া খেঁচা মারি, আর খেঁচা মারি আনলাম, না নি? ইটা কিতা রে ইটা? ইটা আতিয়ার। ইটা আতিয়ার, ইটা গাড়ির আতিয়ার না কিতা? আজরা কি আমার আতরা দি দাঁত ফালাইতায় নি? না, ইটা কামো লাগে, বুঝো, তুমি বুঝতায় না, তোমার তো বেমার অইলে অইবো। ও, আতে লই, স্যার। আতিয়ার হইতে দিও করো। স্যার। তুমি দিও করো। দাঁত তাইন ফালাইতা, ডর আমার করে। স্যার। ইস, আমি তো ইটা কিতা রে, ইটা কিতা? আগে স্কুল দিয়ে দাঁড়াও। ইটা কি স্কুল রে আমার দাঁত খাই দিতায় নি? না, না, তুমি মাত্র আমার দাঁতো বেদনা রে বা। ওই তো আদম লাগো। স্যার, ধরো, গোয়া লাগো। ধরো, ওগু থাকি, উপরে থাকি ধরো। না, না, না। আমার ডর করে ছাড়ো। ইগু হারাই যায় রে বা। ছাড়ো রে বা, তুমি ধরো। তুমি ধরো রে। ইগু আমার হুমকি দিয়া হারাই আর নাই নি বা, কারণ আথানো থুড়া ধরো চাইন। আরে বেমার দে, থুড়া দম লাগো। স্যার, আমার বাড়ি মন। দেখি, দম লাগো, লড়িও না। আমি না রে বা। না রে বা, ওগু তো থুড়া ঢিলা করো। স্যার, ও সাইড, ও সাইড, এ রে। মুখ তো বাকো, বাকো। না। আমার মাত শুনো। দম লাগো, পারতে না, না, আমি দিমু। স্যার, দাঁত, গাইল দাঁত নি, স্যার। ও, গাইল দাঁত, ও সাইড, ও বাড়ি বারো, ও বাড়ি বারো, বাড়ি বারো। বাড়ি বারো। না, না, দূর, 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 দূর লাইন একটা লেগে। আপনারে কইছি, স্যার। না, না। কইছি বান্ধিলে তো কাপড় চোপড় বান্ধিলে তো ঢুকিতে পারতে পারে না। বান্দা কইতে সময় এগু এমনে লড়িতে পারেন না। হ্যাঁ? মানুষটা যন্ত্রণা ধরতে পারেন না। এক বাড়ি মারলা মানে দাঁত ফালাই দিলা মানে। বান্দা না বান্দা সারাইও তো ধরছইন। তুমারে কইলাম বুলে এক বাড়ি মারতে দাঁত ফালাইতা, ফালাইলে তো আরাম অই গেল। আমি বাড়ি মারা সুযোগ পাইলাম নি। না, না, ধরা তো দুরুম করি বাড়ি মারতে। এবারে শেপ দিব নি ওটা ফালানি। কথা গেল। আর আছে নি? না, আছে নি? আর নাই। হ্যাঁ? আর নাই। আরে ভাই, আর কোনো নাই নি? আর নাই, আর। টেকা কত পাইলাম মনে। অয়। আমি কই আর মুখে তাবাই বান্ধিলাই। বান্ধিলে তো বাড়ি না, এটা বান্ধিবার দরকার নাই তো। তুমার তাও করছো, মারতে বাড়ি, এক বাড়ি ফালাইতে দাঁত। আমি শেপ পাইছি না তো উঠছি। না, না। আচ্ছা, এই গাড়ি গাঁওত আছে নি আর রুগী? আপনারা এই গাঁও থাকি যাইন কি? আল্লাহ করে এই গাঁওত মানে রুগী পাইতা না। ধরো, হাতে, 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 হাতে। দাও দিও। ও হেরান অইয়া বুঝিও করিয়া। কারো কিতা এগু। আর আশা করি আপনারা এই গাঁওত আর রুগী পাইতা না, যাউক্কা গি। হ্যাঁ? যাউক্কা গি। আর রুগী আছে নি? ইতা আমরার জীবনর ফার্স্ট দেখছি, ইতা আতিয়ারি আউতরা টাঙ্গি লইয়া দাঁত ফালানি, মানষে মারবা রে বড় লগে, আমরারে মারবা তো। ইতা আমরা বাপ দাদা 14 সিঁড়ির জীবনে দেখছি না, ইজেন ইলা আউতরা টাঙ্গি দি দাঁত ফালানি, মানষে মারবা রে বড়। আরে দাঁত ফালাই আছো, তুমার আরাম অইলে অইছে রে বো। যেসাতা দি ফালাই না। Sir, sir. যেসাতা দি ফালাই না। রুগী এগু পাইছলাম। আমি ওকে জুত করি ধরতে পারলে না। আপনে কথা মারাই দিলা কি? না, না। আমি দাসু বাড়ি মাইতা। না, না, আমি দিলাম তোর বেটার গেছে থনাই বনাই আছে, এক বাড়ি মারতে দাঁত ফালাইতে, বুঝছো নি? চলো কুয়া, চলো কুয়া। চলো, অনো জিও খান্দো লো। খান্দো? হ্যাঁ। আতো কুয়া, আতো কুয়া, আস্তা বিয়ান থাকি এগু রুগী নাই। আস্তা দিন বইতে বইতে আমার ফিটে ফিটে বেদনা অইয়া আছে। আজিরা তো দিমু রে বেটা, আজিরা তো দিমু। ও তো ও কামের আটো, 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 তোমার লেঙে তোর লিয়ে অইতো না রে বেটা, ধুর, দাউদি। কি অর দেবো ডাক্তার তুমি? কইয়া বান্ধিলে, বান্ধ, বান্ধ। বান্ধিলাই, বান্ধিলাই। তুই বেটা থনাই আলা বেটা লগে রাখলাম বুলে, ধরবে চিপা মারি এক বাড়ি মারবো, দাঁত ফালাই দিমু। দাঁত ফালাই দেয়নি, দাঁত মানুষরা বহুত কষ্ট করে। রুগীটা বাগায় রে বেটা, তুই খান্দো করি এবলা, আমারে খান্দো লওয়া বাদ দিলাইলে, বুঝছো নি? আমার না, স্যার, ইতা বইয়া অইতো না, আমরা যাইগি আরেক গাঁও। ইতা কুনু চেম্বার এখান খুলিয়া বই রে বেটা। ও, চেম্বার ইতা, খুলি। ইতা গাঁও দিলে মানষে মারবা রে বেটা। ওই। হিনো গেলে, বলে চলে ধরিয়া বাড়িয়ে দাঁত ফালাই দিমু। ও, চেম্বার খুলিয়া বেল্ট দি বান্ধি দিলাম। ও, বান্ধিয়া চেয়ারর লগে, এক বাড়িয়ে দাঁত ফালাই দিমু। চলো, আজ যাইগি চেম্বার খুললি, চলো। ইতা রে বো, যে বাটর ডাক্তার বুঝছো নি? ইতা মানষে মারবা রে বো, বুঝছো নি? গফ কররা, কিতা ব্যাপার? ও রমজান ভাই, হদিন যেন তুমি দাদি যেন কুদাইছলায়, ওই, ওই। তোমার কুদানি তো মানে কামো লাগি গেছে রে বো ভাই, বুঝছো নি? আইজকু গেছলা বাড়ি জাকির স্যার দাঁত ফালানিত, তো কইলাম কিলা দাঁত ফালানি গিয়া দেখি আই, বুঝছো নি? ইতা গিয়া দেখি রে বো, যে দাঁতর অবস্থা, ইতা আউতরা টাঙ্গি লইয়া আইছো না, লাঠি দিছাইন বাড়ি মারি দাঁত ভাঙিল, তা বেটা ছুটিয়া দৌড়ো উঠছে, বুঝছো নি? ইতা মানষে মারবা রে বো, বুঝছো নি? ওটা দেখিয়া তো আমি ইতারে দাদি কুদাইছি। তুমি তো আইয়া আমার লগে মাতরায় বুলি কুদাইলায় গো। তারার আলামত দেখিয়াউ তো আমি দা বার করছি। তারা যদি ডাক্তার, তে তো তারা চেম্বার খুলিয়া বইতো, ই গাঁওয়ে গাঁওয়ে আটিতো কি? ইতা তো আউতরা টাঙ্গির ডাক্তার, তার লাগি তারা আউতরা টাঙ্গি লইয়া ঘুরিতরা। আমি পয়লা ফটো পাইছি, একজন আরেকজন খান্দো নানি। আমি কইলাম, ই জুয়ান সুন্দর বেটা, আতুর লইয়া ভিকো বার অইছইন, ওটা আমি কইয়ার, বাদে কইন না ডাক্তার। না, না, আমিও তো ফকির মনো করিয়া কইয়ার, ও চাউল নিতা, বাদে কইলাম চাউল নেও না, তে পয়সা দিলাইমু। আমারে কয় আমার দাঁত ফালাইতো। আমি কইলাম তে উবা, দাঁত ফালাইতে নি উবা, কইয়া গিয়া দা বার করছি। মানে, ওগে কান্দো লইয়া, ইতা তার জানর মাইরে দৌড়াইছে খালি আগে অইয়া। ইতারে যেনো পাও, আনামাতি গিয়া, পরে দি দরিয়া বান্ধিয়া থুইলাইবায়, ও আইজ কইয়া দিলাম, যেনো পাইবায় গাঁওত। আনামাতি যাইবায়, গিয়া দরিয়াও বান্ধিয়া গাছর লগে রাখবায়। আর ওতার বেআন্দাজির সিস্টেম দেখছো নি? আউতরা, টাঙ্গি, লাঠি, ওতা দি বুলি তারা দাঁত ফালাইতা। আমার আবু ভাই ওই কাপের, তারা আতিয়ার দেখিয়া। কাপিবো না নি, আমি হুনছি প্লাস এখানো লগে বুলি, ও, প্লাস প্লাসও আছে। হ্যাঁ, প্লাসও আছে না নি? তুমরা খেয়াল রাখিও, গাঁওত আবার এরা আইতা পারইন। আইলে একবারে কুনু শব্দ করবায় না, আনামাতি গিয়াও দুইওগুরে বান্ধিবায়, বান্ধিয়া খবর দিবায়। আমরাও তো পয়লা মনো করছি, তা বাইরা ডাক্তার আইছইন, হয়তো বালা অইবা, তারা অ্যাডভার্টাইজও বার অইছইন। ইতা তো অবস্থা নিজর চউখে দেখিয়া রে বাবা, নিজরও ডর লাগে, মানষে মারবা রে বাবু, ভাই, বুঝছো? মনে মনে কিন্তু তুকাইও দা। বান্ধিলে তুমারে ফোন দিমু। ফোন দিও। অইবো। যাও, কানো যাইতে যাও।